అమెజాన్లో ఫ్లిప్కార్ట్లో సేల్స్ అనేవి రన్ అవుతున్నాయి, మీ అందరికీ తెలుసు. సో ఆల్మోస్ట్ బై చేయడానికి అయితే ట్రై చేయండి. ఇప్పుడు మీ దగ్గర ఒకవేళ మీరు కొనాలి అనుకున్నట్లయితే ఎస్బీఐ కార్డు ఉన్నట్లయితే అండ్ ఫ్లిప్కార్ట్లో సరికి ఐసిఐసిఐ అండ్ కొడాక్ కార్డు ఉన్నట్లయితే మీకు ఈజీగా బై అయితే చేసేసుకోవచ్చు. మీరు టెలిగ్రామ్ డీల్ ఛానల్లో జాయిన్ అవ్వండి, ఎందుకంటే చాలా లూడ్స్ డీల్స్ అయితే వేస్తుంటాం, అప్పటికప్పటికే వస్తుంటాయి పోతుంటాయి కాబట్టి. సో మీరు తొందరగా బై చేయాలనుకుంటే బై అయితే చేసుకోవచ్చు. ఇంకా ఏంటి అన్నట్లయితే ఇప్పుడు నేను చెప్పే ఈ రిఫ్రిజిరేటర్ డీల్స్ అనేవి ఆల్రెడీ మన టెలిగ్రామ్ డీల్ ఛానల్లో వేసి వీడియో అయితే చేస్తున్నాను. సో అందుకనే మీరు టెలిగ్రామ్ డీల్ ఛానల్ మస్ట్ అనేది నేను చెప్తూ ఉంటాను, ఎందుకంటే అప్పటికప్పటికి డీల్స్ అయితే వస్తుంటాయి, కూపన్ ఆఫర్స్ రిమూవ్ చేస్తుంటారు, ఏదో ఒకటి చేస్తుంటారు, వాళ్ళకు ఒక తీరుగా ఉండరు కదా. అందుకనే కూపన్ ఆఫర్స్ ఇలా అయితే పోతున్నాయి, అందుకని వెంటనే మీరు బై చేయడానికి ట్రై అయితే అవుతుంది అన్నమాట. సో కొత్తగా తెలుసుకుంటారు, కొత్త లూట్ డీల్స్ అయితే వస్తుంటాయి కాబట్టి డీల్ ఛానల్లో జాయిన్ అయితే అవ్వండి. షివ్ డే డీల్స్ డిస్క్రిప్షన్లో లింక్ అయితే ఇచ్చాను, ఆ లింక్ క్లిక్ చేస్తే మన ఛానల్ పేజ్ అయితే ఓపెన్ అవుతుంది, జాయిన్ బటన్ అయితే ఉంటుంది, జాయిన్ అయితే అవ్వండి. లింక్ వర్క్ కాకపోతే మీ మొబైల్లో టెలిగ్రామ్ యాప్ ఓపెన్ చేసి షివ్ టెక్ డీల్స్ అనేది టైప్ అయితే చేయండి, చాలు మన ఛానల్లో వస్తుంది. ఆ ఛానల్ పేజ్లో జాయిన్ బటన్ అయితే ఉంటుంది, జాయిన్ అయితే అవ్వండి. ఇలా కూడా చేయొచ్చు. అండ్ మీరే కాదు, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ని వాళ్ళని కూడా తీసుకొని అయితే రండి, ఎందుకంటే వాళ్ళు కూడా లూట్ అయితే చేస్తారు. మీరు ఒక్కరే చేస్తే బాగోదు, అందుకే వాళ్ళకు కూడా చెప్పండి, తీసుకొని రండి, జాయిన్ అవ్వమనండి. ఇలాంటి మంచి లూట్ డీల్స్ అయితే తీసుకోవచ్చు. ఎవరైతే రిఫ్రిజిరేటర్ తీసుకోవాలి అని అనుకుంటున్నారో వాళ్ళకి ఇది మంచి డీల్స్ అన్నమాట. ఆల్రెడీ నేను టెలిగ్రామ్ డీల్ ఛానల్లో చెప్పాను కదా, ఇంతకుముందుగా నేను టెలిగ్రామ్ డీల్ ఛానల్లో ఆల్రెడీ పోస్ట్ చేశాను. సో ఇప్పుడు మీకు చెప్పే డీల్ ఏంటంటే ఇది రిఫ్రిజిరేటర్, అది కూడా వాల్పూల్ నుంచి 5 స్టార్ రేటింగ్ కలిగిన డబుల్ డోర్ రిఫ్రిజిరేటర్ అనమాట. దీని ప్రైస్ సరికి 25,490 రూపాయలు అయితే ఉన్నాయి. మనకు ఒక కూపన్ ఆఫర్ అని ఇస్తున్నారు 750 రూపాయలని. కానీ ఇంకోటి ఏంటంటే ఈ యొక్క రిఫ్రిజిరేటర్ మీద కొన్ని రిఫ్రిజిరేటర్స్ మీద ఒక కూపన్ కోడ్ అయితే ఉంటుంది, ఇక్కడ కనబడుతుంది కదా. ఈ కూపన్ కోడ్ని మీరు బై చేసేటప్పుడు ఈ యొక్క కూపన్ కోడ్ ఒక ఆప్షన్ అయితే ఉంటుంది, దాంట్లో మీరు పే చేశారు, అప్లై చేశారు అంటే ఒకవేళ 1000 రూపీస్ వస్తుంది, ఇంకా తగ్గుతుంది. సో ఒకసారి చెక్ చేయండి, నేను కూపన్ కోడ్ డిస్క్రిప్షన్లో ఇస్తాను. బై చేయాలనుకుంటే మీరు టెలిగ్రామ్లో ఉన్నట్టయితే ఈజీగా వెంటనే చెక్ చేసుకోవచ్చు, ఈజీగా అయితే ఉంటుంది, అన్నీ క్లియర్గా మీకు అయితే మెన్షన్ చేసి పెట్టి మరి పోస్ట్ అయితే చేస్తున్నాను కాబట్టి. అండ్ అలాగే అది ఒక 1000 రూపీస్ అయితే అవుతుంది. అలాగే మన ఎస్బీఐ క్రెడిట్ కార్డ్ మీద ఈఎంఐ ట్రాన్సాక్షన్ పెట్టుకుంటారంటే 2000 రూపాయలు అయితే తగ్గుతుంది. ఇలా తగ్గిన తర్వాత ఈ యొక్క 25,490 ఉన్న రిఫ్రిజిరేటర్ వచ్చేసరికి 22,490కి అయితే వస్తుంది. ఇది ఒకటి అయితే మంచి డీల్ అనమాట. సో ఇది 5 స్టార్ రేటింగ్ వాల్పూల్ నుంచి, సో చాలా బాగుంటుంది, ఒకసారి అయితే చెక్ చేయండి, డిస్క్రిప్షన్ లింక్ అయితే ఇచ్చాను. అండ్ అలాగే మీరు సామ్సంగ్ నుంచి చూస్తున్నారంటే సామ్సంగ్ నుంచి 256 లీటర్స్ కలిగిన 3 స్టార్ రేటింగ్ అనమాట. దీని ప్రైస్ సరికి 29,490 అయితే ఉంది. అంటే కూపన్ కోడ్ అయితే ఇచ్చారనమాట 1000 రూపీస్. అలాగే చెప్పాను కదా ఏఎంజెడ్ ఒక కూపన్ కోడ్, దాని నుంచి కూడా మనకు ఒక 1000 రూపీస్ అయితే వస్తుంది. అండ్ అలాగే మనకి ఎస్బీఐ కార్డు యూజ్ చేస్తే ఫుల్ పేమెంట్ చేస్తే 1750 రూపాయలు తగ్గిన తర్వాత 25,740కి అయితే ఈ యొక్క రిఫ్రిజిరేటర్ అయితే వస్తుంది. అండ్ చెక్ చేయండి, కింద డిస్క్రిప్షన్లో లింక్ అయితే ఇచ్చాను, మన టెలిగ్రామ్ డీల్ ఛానల్ నేను ఆల్రెడీ పోస్ట్ అయితే చేశాను, ఒకవేళ చెక్ చేయాలనుకుంటే అక్కడికి వెళ్ళి కూడా చెక్ చేయొచ్చు. నుంచి కూడా కావాలంటే ఎల్జీ 242 లీటర్స్ 3 స్టార్ రేటింగ్ అనమాట ఇది. దీని ప్రైస్ సరికి 24,999 అయితే ఉంది, అంటే 25,000 అయితే అనుకోండి. ఎస్బీఐ క్రెడిట్ కార్డు మీరు యూజ్ చేస్తే డైరెక్ట్ ఫుల్ పేమెంట్ చేస్తే 2,250 రూపాయలు తగ్గుతుంది. లేదు ఈఎంఐ ట్రాన్సాక్షన్ చేసుకుంటే అంటే మీకు 3,000 రూపాయల ఆఫర్ అయితే వస్తుంది. ఈ 3,000 ఆఫర్ మనం ఇక్కడ పెట్టినట్లయితే 21,999కి అయితే వస్తుంది ఈ యొక్క రిఫ్రిజిరేటర్. సో నేను డిస్క్రిప్షన్లో లింక్ అయితే ఇస్తాను, చెక్ చేయండి ఒకసారి, ఆ లింక్ క్లిక్ చేసి ఎవరైతే రిఫ్రిజిరేటర్ కావాలి అనుకున్న వాళ్ళు. అండ్ మరొకటి సామ్సంగ్ నుంచి మనకు ఎక్కువ లీటర్స్ ఉన్నది, అంటే 336 లీటర్స్ అయితే ఉందన్నమాట. ఇది 3 స్టార్ రేటింగ్, 3 స్టార్ రేటింగ్, 5 స్టార్ రేటింగ్ అయితే కాదు. అండ్ 3 స్టార్ రేటింగ్, దీని ప్రైస్ సరికి 33,990 అయితే ఉంది. మీకు ఎస్బీఐ కార్డు ఫుల్ పేమెంట్ చేస్తే 1,750. నేను చెప్పాను కదా కూపన్ కోడ్ అన్నిటి మీద మీరు అప్లై చేస్తూ ఉండండి, చెప్పలేం ఏదో ఒక దాని మీద అయితే వస్తుంది. సో అప్లై చేస్తూ ఉండండి, ఆ కూపన్ కోడ్ డిస్క్రిప్షన్లో ఇస్తాను, మేబీ దీని మీద వచ్చే ఛాన్స్ అయితే ఉంటుంది. సో అందుకే చెప్తున్నాను. సో ఎస్బీఐ క్రెడిట్ కార్డు యూజ్ చేస్తే 1,750 రూపాయలు అయితే తగ్గుతుంది. అండ్ అలాగే మీరు ఎస్బీఐ కార్డు ఈఎంఐ ట్రాన్సాక్షన్ చేసుకుంటే 2,500 రూపాయలు అయితే తగ్గుతుంది. సో 2,500 రూపాయలు తోటి అండ్ అదేవిధంగా మొత్తానికి రిఫ్రిజిరేటర్ సరికి 31,490కి అయితే వస్తుంది ఈ యొక్క సామ్సంగ్ నుంచి 336 లీటర్స్. అలాగే మరొకటి హయ్యర్ నుంచి ఇంకా ఎక్కువ లీటర్స్ కావాలి భయ్యా, మా ఇంట్లో ఎక్కువ మంది అయితే ఉన్నారు, ఎక్కువ లీటర్స్ కావాలంటే 630 లీటర్స్ అనమాట. ఇది సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ అయితే ఉంటుంది. సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ 63,990 అయితే ఉంది. కానీ మనకి ఇక్కడ కూపన్ ఆఫర్స్ అవన్నీ ఉన్నాయి, వాటి గురించి ఇప్పుడు చూద్దాం.
కూపన్ కోడ్ వచ్చేసరికి 2000 అయితే ఇస్తున్నారు. అండ్ అలాగే మీరు కూడా ఇక్కడ అప్లై చేయండి బై చేసేటప్పుడు ఆ యొక్క కూపన్ కోడ్ చెప్పినది, అది కూడా ఒక 1000 రూపీస్ వచ్చే ఛాన్స్ అయితే ఉంటుంది. అండ్ అలాగే ఎస్బీఐ క్రెడిట్ కార్డ్ మీరు యూజ్ చేశారంటే 2500 రూపాయలు అయితే తగ్గుతుంది. లేదు ఈఎంఐ ట్రాన్సాక్షన్ పెట్టుకుంటా అంటే 3250 రూపాయలు అయితే తగ్గుతుంది భయ్య. సో ఈఎంఐ ట్రాన్సాక్షన్ 2000 కూపన్ కోడ్ ఇవన్నీ తీసిన తర్వాత 58740కి అయితే వస్తుంది. సో హయ్యర్ కెపాసిటీ అంటే 630 లీటర్స్ అన్నమాట. సో హయ్యర్ కెపాసిటీ ఉన్న ఒక డబుల్ డోర్, అది కూడా సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ కావాలనుకుంటే దీన్ని అయితే చూస్ అయితే చేసేసుకోవచ్చు. హైయర్ కంపెనీ నుంచి బాగుంటుంది. సో నాకు వద్దు, నాకు ఇంకొంచెం బ్రాండెడ్ కంపెనీ నుంచి కావాలి, హైయర్ నుంచి వద్దు అంటే సామ్సంగ్ నుంచి కూడా అయితే ఉంది. సామ్సంగ్ 580 లీటర్ అంటే 580 లీటర్లు కలిగిన సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ అయితే ఉంది. ఇది 74,990 అయితే ఉందన్నమాట. కొంచెం ఎక్కువ అయితే ఉందని అయితే చెప్పొచ్చు. అండ్ కూపన్ ఆఫర్ వచ్చేసరికి 5000 ఇస్తున్నారు. మేబీ నేనైతే చెప్తున్నాను, నేను చూసినప్పుడు ఈ కూపన్ ఆఫర్స్ అయితే ఉన్నాయి. మేబీ మీరు చూసే సమయానికి ఉంటాయో ఉండవో నాకైతే తెలియదు. ఇక్కడ 5000 అయితే కూపన్ ఆఫర్ అయితే ఇస్తున్నారు. అలాగే నేను చెప్పిన ఏఎంజెడ్ అది కూపన్ కోడ్ అయితే ఉంది కదా ఇక్కడ కనబడుతుంది. ఆ కూపన్ కోడ్ మీరు యూజ్ చేస్తే ఒక 1000 రూపీస్ తగ్గినా కూడా తగ్గొచ్చు. నేనైతే కన్సిడర్ చేస్తలేను, అది అప్లై చేసి చూడండి అంతే, ఓకేనా. లేదా ఎస్బీఐ క్రెడిట్ కార్డు యూజ్ చేస్తే 1750 రూపాయలు తగ్గుతుంది. ఈఎంఐ ట్రాన్సాక్షన్ చేసుకుంటే 2250 రూపాయలు తగ్గుతుంది. ఈఎంఐ ట్రాన్సాక్షన్ కూపన్ కోడ్ 5000, ఇవి తగ్గించినట్లయితే 67,740కి అయితే ఈ యొక్క రిఫ్రిజిరేటర్, అది కూడా సామ్సంగ్ బ్రాండ్ నుంచి అయితే రావడం జరుగుతుంది. సో 580 లీటర్స్ అనమాట సైడ్ బై సైడ్ రిఫ్రిజిరేటర్. సో డిస్క్రిప్షన్లో లింక్ అయితే ఇచ్చాను, బై చేయాలంటే బై చేయండి. అలాగే చెక్ చేయండి, మన డీల్ ఛానల్ కూడా అయితే పోస్ట్ అయితే చేశాను ఆల్రెడీ. సామ్సంగ్ నుంచి మరొకటి అయితే ఉంది, ఇది వైఫై ఎనేబుల్ సైడ్ బై సైడ్ రిఫ్రిజిరేటర్. ఈ రిఫ్రిజిరేటర్ కెపాసిటీ వచ్చేసరికి 653 లీటర్స్ అనమాట. దీని ప్రైస్ ఎంతో తెలుసా, 86,990 అయితే ఉంది. మన కూపన్ వచ్చేసరికి 5000 అయితే ఇస్తున్నారు. మళ్ళీ నేను ఇక్కడ చెప్పిన ఒక కూపన్ ఆఫర్ అయితే ఉంది కదా, అది కూడా అప్లై చేసి చెక్ చేయండి, 1000 రూపీస్ తగ్గే ఛాన్స్ అయితే ఉంటుంది. సో ఇక్కడ ఎస్బీఐ కార్డు మీద డైరెక్ట్ ఫుల్ పేమెంట్ చేస్తే 8500 రూపాయలు అయితే ఇస్తుంది ఫుల్ పేమెంట్. లేదా ఈఎంఐ ట్రాన్సాక్షన్ చేసుకుంటే 9000 రూపీస్ ఈఎంఐ ట్రాన్సాక్షన్ మీద మనకు ఆఫర్ అయితే వస్తుంది. సో అప్పుడు దీని ప్రైస్ సరికి 72,990. మీకు వైఫై ఎనేబుల్ సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ విత్ 653 లీటర్స్ హయ్యర్ లీటర్స్ ఉన్న రిఫ్రిజిరేటర్, ఇది సామ్సంగ్ బ్రాండ్ నుంచి. సో ఇది కూడా చెక్ చేయండి, డిస్క్రిప్షన్ లింక్ అయితే ఇచ్చాను. అండ్ అదేవిధంగా ఇక్కడ కూడా మన డీల్ ఛానల్ కూడా పోస్ట్ అయితే చేయడం అయితే జరిగింది. నుంచి 655 లీటర్స్ కలిగిన రిఫ్రిజిరేటర్ సైడ్ బై సైడ్ రిఫ్రిజిరేటర్ అనమాట. దీని ప్రైస్ సరికి 79,990 అయితే ఉంది. మీకు ఎస్బీఐ కార్డ్ యూజ్ చేస్తే 4500 రూపాయలు తగ్గుతుంది డైరెక్ట్ ఫుల్ పేమెంట్. లేదా ఈఎంఐ ట్రాన్సాక్షన్ చేసుకుంటే 5000. సో ఇవన్నీ మనకు తగ్గిన తర్వాత ఈ యొక్క ఎల్జీ రిఫ్రిజిరేటర్ సరికి 69,990కి అయితే వస్తుంది. సో ఒకసారి డిస్క్రిప్షన్ లింక్ అయితే ఇచ్చాను, బై చేయాలనుకుంటే బై అయితే చేయండి. అండ్ హయ్యర్ నుంచి కూడా 3 స్టార్ రేటింగ్ మరొకటి అయితే ఉంది, ఇది డబుల్ డోర్ అనమాట. సో 325 లీటర్స్ది, ఇది 3 స్టార్ రేటింగ్, 34,980 అయితే ఉంది. సో మీకు 2000 కూపన్ అయితే ఇస్తున్నారు. అలాగే ఎస్బీఐ క్రెడిట్ కార్డు మీద మీకు డైరెక్ట్ ఫుల్ పేమెంట్ చేస్తే 1750 రూపాయలు అయితే ఇస్తున్నారు. ఎస్బీఐ ఈఎంఐ చేస్తే 2500 రూపాయలు, అన్ని తీసేయంగా 30,490కి అయితే ఈ యొక్క హయ్యర్ నుంచి మీకు రావడం అయితే జరుగుతుంది. ఒకటి ఫైనల్గా ఎల్జీ నుంచి 343 లీటర్స్ కలిగిన డబుల్ డోర్ రిఫ్రిజిరేటర్ అయితే ఉంది. ఇది 2023 మోడల్ 2023 మోడల్ రిఫ్రిజిరేటర్ అనమాట. 33,990 అయితే ఉంది. కూపన్ వచ్చేసరికి 1500 అయితే ఇస్తున్నారు. ఎస్బీఐ క్రెడిట్ కార్డు మీద మీకు 3250 అయితే ఇస్తున్నారు. ఈఎంఐ ట్రాన్సాక్షన్ చేసుకుంటే ఎస్బీఐ క్రెడిట్ కార్డు మీద 4000 అయితే ఇస్తున్నారు. ఇవన్నీ అంటే ఈఎంఐ ట్రాన్సాక్షన్ కూపన్ ఇవన్నీ మనం తీసేయంగా 28,490కి అయితే ఈ యొక్క ఎల్జీ 343 లీటర్ కలిగిన డబుల్ డోర్ రిఫ్రిజిరేటర్ అయితే వస్తుంది. సో గైస్, బై చేయాలనుకుంటే డిస్క్రిప్షన్లో లింక్ అయితే ఇచ్చాను, వెంటనే వెళ్ళి బై అయితే చేయండి. మరి ఇవన్నమాట, ఇంకొన్ని వస్తూ ఉంటాయి, అవన్నీ మన టెలిగ్రామ్ డీల్ ఛానల్లో పోస్ట్ అయితే చేస్తుంటాను. సో మీలో ఎవరైనా ఇంట్రెస్ట్ ఉన్నాయి రిఫ్రిజిరేటర్ తీసుకోవాలి, మీ ఫ్రెండ్స్ అయినా ఫ్యామిలీ మెంబర్స్ అయినా కూడా వాళ్ళకు కూడా మన లింక్స్ అనేవి షేర్ అయితే చేయండి. లేదా వాళ్ళనే మన టెలిగ్రామ్ డీల్ ఛానల్లో జాయిన్ అవ్వమని చెప్పండి, వాళ్ళకు కూడా ఈజీగా అయితే ఉంటుంది. ఈ ఒక్క రిఫ్రిజిరేటర్ కాదు, వాళ్ళకి ఎన్నెన్నో వస్తూ ఉంటాయి కాబట్టి వాళ్ళకి కావాల్సినవి వాళ్ళు బై చేస్తారు ఆ లింక్ యూజ్ చేసుకొని. ఇంకా ఎవరైనా డౌట్ఫుల్గా ఉన్న వాషింగ్ మిషన్లో అండ్ రిఫ్రిజిరేటర్లో ఏమైనా ఉన్నా కూడా, డౌట్స్ ఉన్నా కూడా నన్ను ట్విట్టర్లో అయితే, ఇన్స్టాగ్రామ్లో ట్విట్టర్లో అయితే పింగ్ అయితే చేయండి, ఖచ్చితంగా మీకు రెస్పాండ్ అయితే అవుతాను తొందరగా. అండ్ ఇంకా టీవీస్ మీదైనా, సౌండ్ బార్స్ మీదైనా, ఇంకా వీటన్ని మీద మొత్తానికి అయితే ఒక మనకు టెక్ ప్రోడక్ట్ మీద ఏమైనా కావాలనుకున్నా కూడా పింగ్ అయితే చేయండి, మంచిగా లింక్స్ అయితే ప్రొవైడ్ అయితే చేస్తాను, మీకు హ్యాపీగా బై అయితే చేయండి, షాపింగ్ అయితే చేయండి. సో ఇదన్నమాట రిఫ్రిజిరేటర్ మీద ఇంకా వస్తున్నాయి, అవన్నీ కూడా మన టెలిగ్రామ్ డీల్ ఛానల్లో పోస్ట్ చేస్తాను. మరి నెక్స్ట్ వీడియోలో కలుస్తాను. బై బై, సీ యూ, టాటా, టేక్ కేర్, లవ్ యూ ఆల్.